మహాదేవునికి ప్రీతికరమైన కార్తీక మాసంలో మహామృత్యుంజయ స్తోత్రం. ఓం అస్య శ్రీ మహామృత్యుంజయ స్తోత్ర మహామంత్రస్య శ్రీ మార్కండేయ ఋషిః అనుష్టుప్ఛందః శ్రీ మృత్యుంజయో దేవతా గౌరీ శక్తిః మమ సర్వారిష్ట సమస్త మృత్యుం శాంత్యర్థే జపే వినియోగః. ధ్యానం చంద్రార్కాగ్నివిలోచనం స్మితముఖం పద్మద్వయాంతస్థితం ముద్రాపాశమృగాక్షస్రత్ప్రవిలసత్పాణిం హిమాంశుప్రభం కోటీందుప్రగలసుధాప్లుతతనుం హారాధిభూషోజ్వలం కాంతం విశ్వవిమోహనం పశుపతిం మృత్యుంజయం భావయే. ఓం రుద్రం పశుపతిం స్థాణుం నీలకంఠముమాపతిం నమామి శిరసా దేవం కిన్నో మృత్యుః కరిష్యతి. కాలకంఠం కళామూర్తిం కాలాగ్నిం కాలనాశనం నీలకంఠం విరూపాక్షం నిర్మలం నిలయప్రభుం వామదేవం మహాదేవం లోకనాథం జగద్గురుం దేవదేవం జగన్నాథం దేవేశం వృషభధ్వజం గంగాధరం మహాదేవం సర్పాభరణభూషితం అనాథ పరమానందం కైవల్యపదగామినం స్వర్గాపవర్గదాతారం సృష్టిస్థితి వినాశనం ఉత్పత్తిస్థితి సంహార కర్తారం గురుమేశ్వరం మార్కండేయ కృతం స్తోత్రం యః శివ సన్నిధౌ తస్య మృత్యుభయం నాస్తి నాగ్నిచోర భయం క్వచిత్. శతావర్తం ప్రవర్తవ్యం సంకటే కష్టనాశనం శుచిర్భూత్వాత్ పఠే స్తోత్రం సర్వసిద్ధిప్రదాయకం. మృత్యుంజయ మహాదేవ త్రాహి మాం శరణాగతం జన్మ మృత్యుజరారోగైః పీడితం కర్మబంధనైః తావతస్తద్గత ప్రాణః త్వచ్చిత్తోహం సదా మృడ ఇతి విజ్ఞాప్య దేవేశం త్ర్యంబకాఖ్యం మనం జపేత్. నమః శివాయ సాంబాయ హరయే పరమాత్మనే ప్రణతక్లేశనాశాయ యోగినాం పతయే నమః. నమామి శిరసా దేవం కిన్నో మృత్యుః కరిష్యతి. నమామి శిరసా దేవం కిన్నో మృత్యుః కరిష్యతి. నమామి శిరసా దేవం కిన్నో మృత్యుః కరిష్యతి. ఇది మృత్యుంజయ స్తోత్రం సంపూర్ణం.